오늘은 여기서 스텔스 차박을 해볼까 합니다. 맥주 마시려고 나왔는데 편의점이 문을 닫았어. 이게 또 못 먹는다고 생각하면 굉장히 먹고 싶다고요. 해가 뜨고 있어요. 내가 여러분 해주는 거 보여드리려고 그랬는데 안녕하세요 여러분. 오늘 캠핑은 동해로 가려고요. 사실 오늘 양평 쪽으로 가려다가 아침에 일어났는데 바다가 너무너무 보고 싶은 거예요. 그래서 급 변경을 했고 예약을 한 거는 아니거든요. 그래서 해변을 따라 올라가다가 스텔스 차박을 할 수 있는 곳이 있으면 차박을 하려고 생각 중입니다. 근데 날씨가 좀 많이 흐려요. 흐린 바다 또 매력 있겠죠? 아무튼 서둘러서 가보도록 할게요. Too many days in the darkness without a glimpse of the light. Running tired and broken and scared, but I swear I'll never give up the fight. I see you broken and beat, head pulled down over your eyes. Every part of you wants to surrender, darling. You were meant to survive. With every star. 파도 찍다가 신발 젖었어요. 아우 못살아. 집중하니까 파도가 이렇게 올라오는지 모르고 오른발이 지금 콜딱 젖었습니다. 아니 그래도 파도 소리가 너무 시원해서 기분은 좋네요. 저 고성 쪽 해안가 따라가지고 쭉 올라갔다가 뭐 거의 간성도 갔고 뭐 어디도 가고 엄청 헤매다가 결국은 아까 봤던 여기가 송지호 해수욕장 주차장이거든요. 아니 여기를 가면 조금 아쉽고 여기를 가면 조금 아쉽고 이래서 조금 더 나한테 맞는 박지를 찾아보자 하고 엄청 헤맸습니다. 결국은 다시 여기로 돌아올 것을 뭐 좀 마음에 들면 화장실이 없다거나 좀 마음에 들면 사람이 조금 많다거나 뭐 이랬었거든요. 그나마 다른 해변가에 비해서 사람이 조금 없는 것 같아서 오늘은 여기서 스텔스 차박을 해볼까 합니다. 지금 시간이 진짜 늦어서 배도 고프고 조금 쉬고 싶거든요. 그래서 세팅 빨리 하고 같이 쉬어요. 그래도 해변가 따라가지고 계속 올라갔다가 내려갔다 올라갔다 내려갔다 한 거잖아요. 바다는 진짜 원 없이 봤어요. 이거 가지고 왔어요 여러분. 이게 있는지 깜빡해가지고 계속 여기 공간 뜨게 잤었거든요. 근데 오늘은 메꾸고 편안하게 잘 수 있을 것 같습니다.
파도 소리 좋죠, 여러분. 파도 소리가 계속 들려. 기분이 되게 좋네요. 오늘 날씨는 막 그렇게 추운 것 같지도 않아요. 지금 무시동 히터 안 틀었는데 안 추워. 조금 있다가 잠들기 전에 틀던지 해야겠습니다. 무시동 히터는. 오늘 파워뱅크 들고 왔는데 저기에다가 올리면 좋을 것 같아요. 깔기 전에 편으로. 어우 무거워. 하나 둘. 아우. 하나 둘 셋. 아우 손목 아파. 이렇게 하면 될 것 같아요. 아 좋아. 홍삼 하나 먹고 눈에 보이니까 하나 먹어야겠습니다. 몸이 건강해지는 기분입니다. 자, 그렇다면 얼른 밥을 먹죠. 오늘은 백화수복 따뜻하게 데워서 어묵탕 먹다가 우동 넣어서 먹을 거예요. 오늘 상을 여기다 좀 땡길까? 땡겨야 될까? 제가 이거 그 휴대용 전기포트? 이거 사가지고 왔거든요? 근데 이게 선이 좀 짧아가지고 이 정도로 상을 조금 이동해야 될 것 같아. 슝! 이 정도? 선 닿나? 됩니다. 엄청 편해요. 자, 이제 그리고 쓰레기통. 그리고 여러분 혹시나 해서 말씀드리는데 저 차에 늘 소화기 가지고 다닙니다. 이것도 하나 샀어요. 소화기. 이게 안 밀려요, 여러분. 좋네. 안 들어가네? 왜 들어갈 거라고 생각했지? 안 들어가네요, 여러분. 이거 데워 먹고 싶었는데. 이게 무슨 일이야? 어디 데울 데 없나? 이거 이를 웃잔다요? 어쩔 수 없지 뭐. 넘친다. 그냥 마실게요. 여러분, 제가 오늘 잔을 2개 가지고 왔거든요. 이게 보이나? 하나는 한 잔 받으소서고 하나는 술이 달고난데 우선 한 잔 받으소서로 먹어볼게요. 여러분 빗소리 들리세요? 비가 오고 있어요. 많이는 아니어도. 와. 짠. 맛있구나. 엄청 부드럽네요. 이게 집에서 무랑 청양고추랑 파 그리고 쑥갓을 챙겨왔어요. 그랬더니 국물이 훨씬 더 시원하긴 하네요. 와,
아, 그리고 빗소리가 아까보다는 조금 더 크게 들리거든요. 좋네요. 와, 시원해. 진짜 어묵은 엄청 간단한데 간단한 거에 비하면 되게 맛있잖아요. 맛있다는 말이 하고 싶어서 되게 맛있네요. 그리고 오늘 진짜 운전을 엄청 했거든요, 여러분. 와, 이런 꿀맛 같은 휴식. 이걸 이제 국물을 끓이니까 차 안에 습기 차잖아요. 그래가지고 문을 좀 열어놨는데 비가 막 들어오네요. 조금 더 내리면 창문을 올리겠습니다. 아, 문 닫아야겠다. 이만큼 열어놨는데 막 떨어져요. 저는 사실 이렇게 그냥 넓적한 오뎅 제가 직접 끼워가지고 먹는 걸 제일 좋아하긴 하는데 오늘은 귀찮아서 근데 이게 생각보다 맛있네요. 다 먹고 여기에 김치 우동 넣어서 먹을 거예요. 와. 이런 청주는 술 같지 않아가지고 되게 꿀떡꿀떡 먹게 되는 것 같아. 약간 청아 같은 그런 맛인 것 같아요. 저 백화수복 처음 먹어보는데 청아보다는 더 맛있는 것 같아요. 1945년부터 만들었대. 와, 대박. 근데 진짜 좋은 것 중에 하나가 기동성이 진짜 좋아진 것 같기는 해서 차박이 요새 정말 점점 더 좋아지는 것 같아요. 어디든 갈 수 있을 것 같아. 막 실크로드 이런데 가면 정말 좋겠다. 그쵸? 여기 고성 위쪽이 통일 전망대가 있더라고요. 운전하면서 거의 직전까지 갔었는데 와, 이게 남북이 분단만 안 됐어도 좀 많이 아쉬웠어. 그 금강산도 되게 가깝고 함흥시 뭐 거기도 되게 가깝고 이러더라고요. 잊고 있었는데 새삼 다시 분단의 국가의 아픔 이런 게 조금 좀 속상하더라고요. 한 잔 받으소서는 끝내고 이제 두 번째 잔 술이 달구나로 갑시다, 여러분. 술이 정말 답니다. 짠. 여러분 뭐 하세요? 빨리 어묵탕 끓이고 청아 한 병 가지고 오세요. 같이 한잔 하셔야죠. 일주일 진짜 힘들게 보내고 이렇게 여유있게 금요일 밤을 술 한 잔과 맛있는 음식 먹으면서 스스로에게 고생했다 한마디씩 꼭 해주시기 바랍니다. 그냥 라면 같은 건가 봐. 와우.
짠. 여러분, 번데기거든요? 진짜 오랜만에 먹는데 청양고추 넣고 이게 매운 고춧가루 넣었더니 굉장히 칼칼합니다. 맛있어요. 근데 번데기 못 드시는 분들도 꽤 있지 않나? 저는 굉장히 좋아해요. 역시나 가리는 게 별로 없어가지고 번데기도 굉장히 좋아한답니다. 얘가 700ml더라고요. 소주가 360 정도 되니까 거의 2병 정도? 2병 조금 안 되게? 맛이 좋아요. 부드럽습니다. 그 특유의 고소함 너무 좋아요. 청양고추 필템. 여러분, 한 잔, 두 잔? 한 잔 반? 한 잔 하고 3분의 1잔 정도 남았거든요. 근데 여기가 해수욕장 주차장이잖아요. 그래서 편의점이 있어. 짠. 아. 편의점이 문을 닫는군요. 몰랐어. 아이고, 아쉽네요. 오늘 날이 아닌가 봐요. 편의점이 딱 때마침 문을 닫았다는 건 약간 술을 그만 마시라는 하늘의 계시 같은 느낌? 근데 못 마시니까 더 마시고 싶은 느낌? 하지만 양치하고 잡아야겠습니다. 저는 요즘 세수는 그냥 클렌징 티슈로 쓱쓱 닦고 치카치카만 하고 자고 있습니다, 여러분. 맥주 마시고 싶다고. 맥주 마시고 싶네요, 진짜. 이게 또 이렇게 못 먹는다고 생각하면 굉장히 먹고 싶다고요. 저는 이렇게 쓱쓱 닦고 푹 자보도록 하겠습니다. 여러분들도 오늘 정말 많이 수고하셨고요. 우리는 내일 아침에 일어나서 봐요. 지금 바람이 엄청 불어서 차가 휘청거려서 한번 깼거든요. 오늘 바람이 많이 부나봐. 지금 시간은 7시 10분이고 해가 뜰 것 같거든요. 지금 먼저 나가서 해 뜨는지 한번 보고 들어와서 커피 마셔야 될 것 같아. 바람이 엄청 불었어. 많이 분다더니 진짜 많이 부네요. 차가 진짜 막 이렇게 휘청거렸다니까? 그래서 깼어. 누가 나를 이렇게 흔들어 깨우는 것처럼 일어나와 영아 이러는 것처럼 하고 봤더니 막 차가 일어나 보도록 하겠습니다. 여러분, 해가 뜨고 있어요. 뛰어 띠띠띠띠. 여러분, 내가 여러분 해 뜨는 거 보여드리려고 그랬는데
여러분 목소리 들리세요? 기분이 엄청 좋아요. 이래서 새해 첫날에 사람들이 해돋이를 보러 오는구나 싶네요. 여기 바다에 나밖에 없어. 예! 와, 정말 예쁩니다. 날씨는 추워도 밖에 나가가지고 해를 보는 의미가 굉장히 있는 것 같습니다. 기분 전환이 확 되면서 막 하루가 너무너무 막 뭐든 다 잘 될 것 같은 그런 기분이 들어요. 이런 마음 때문에 해돋이를 보는구나 싶어요. 어제는 잠을 자야 되니까 조금 구석탱이에 숨어 있다가 지금은 바다 앞으로 나왔습니다. 뒤에 보이는 빨간 띠는 뭐 캠핑하거나 이러지 말라 이런 뜻이 아니라 지금 사업 예정지래요. 고성군에서 사람들 들어가지 마세요. 이런 뜻입니다. 오해하실까봐 말씀드려요. 그러면은 모닝커피 빨리 먹어요. 아, 엄청 바다 앞에서 따뜻하게 먹는 나만의 조카페. 욕 아닙니다, 여러분. 제가 그럼 조시 카페? 둘 다 이상한 것 같은데 그냥 카페. 내 안에 카페. 자, 물을 끓이고 크로와상을 굽고 하겠습니다. 이거 물어보시는 분들이 좀 있더라고요. 이거는 커피 거름망이랑 위에 올리는 게 같이 있는 페도라 커피 필터라고 쿠팡에서도 팔고 다이소에서도 팔아요. 굉장히 편하답니다. 그리고 하나 더, 이게 지난주에 친구랑 캠핑 가가지고 커피가 거의 그냥 갈리지 않았거든요. 사자마자 고장났나 했더니 이게 갈리는 정도를 이걸 이렇게 조여가지고 할 수 있더라고요. 그래가지고 오늘은 맛있는 커피를 내려 먹을 수 있을 것 같습니다. 진하게 마시겠습니다. 서울까지 가려면 카페인은 풀 충전을 해야 해요. 이게 아침에 다시 한번 말씀드리지만 굉장히 지금 흥분 상태입니다. 이 아침 해돋이가 사람에게 이렇게 유익합니다, 여러분. 텐션이 지금 막 어디서 막 좀 뛰고 싶어. 이거 좀 어디 덜어 다녀야 되겠다. 이거 맨날 불편하네요. 여러분, 곱게 갈립니다. 고장난 게 아니었어. 분노할 뻔했거든요, 여러분. 뭐야? 사자마자 고장나? 막 이러면서. 근데 사람은 다 잘 찾아봐야 된다. 여기 화장실도 엄청 깨끗하고 편의점도 있고 그리고 그 옆에 치킨집도 있어요. 저 다음에 또 와서 저기 BHC 제가 되게 좋아하거든요. 네, 생맥주도 팔 것 같으니까 다음에 와서는 편의점에서 일찍 쇼핑을 하고 BHC 가서 치킨을 한 마리 뜯어야겠습니다. 여기는 또 와야겠어요. I hear you laughing, and I see you smile. You know that you're my everything. 이 크라상을 구석구석 구워줘야 바삭바삭합니다. 다 된 것 같아. 잘 먹겠습니다. 제가 원하는 맛으로 잘 내려졌습니다. 근데 생각해보니까 접시를 안 가지고 와가지고 그냥 이렇게 먹어야 되는 것 같아요. 근데 뭐 이렇게 손잡이도 있고 굉장히 좋습니다.
I can see 맛있어. when I got your love. When I got your love. When I got your love. We'll walk through sunshine. 커피 마시니까 몸이 뜨거워져. 철수할 때 옷을 입어야 되니까 귀찮아서 벗을지 말지 엄청 고민인데 더워요 지금. 이걸 끄면 되겠구나. 바보. 우수동 히터를 끄겠습니다. 껐습니다. 바람 많이 분다. 국밥 먹고 싶어. 빵으로는 저의 허기를 달랠 수가 없습니다. 분명히 고성에도 되게 유명한 국밥집이 있을 텐데 궁금합니다. 일몰부터 일출까지 정말 좋았던 1박 2일이었습니다. 그래서 그런지 다음 주 차박도 굉장히 기대되거든요. 이번 캠핑처럼 마음 가는 대로 발길 닿는 대로 그렇게 한번 떠나볼 예정입니다. 오늘 하루도 저와 함께 해주셔서 정말 감사하고요. 우리는 다음 영상에서 또 만나요. 감사합니다.